เช็ค ทดสอบ จะได้แล้วเนาะ เกียรติยศมีมาเพราะหน้าที่ อำนาจมีเพราะตำแหน่งเขาแต่งตั้ง ตำแหน่งหมด อำนาจหาย ไม่จีรัง จงเสริมสร้างความดีเป็นศรีตน ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไตร่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักสงฆ์ตวย ขอความเจริญในธรรม เจริญปอน เจริญชัย มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชนคนดีตังหลายเนาะ เป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มก๋ำใจ๊ญิงตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตต้านเขา ตื่นมา ตื่นมาเมื่อเจ๊าก็มาปบมาปะกับรายก๋านสัพเพเหระปกิณกะ ขวัญลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน ซึ่งขณะนี้ก็จัดอยู่ตี้ม่อนดอยนางแก้วพี้เน่อ จัดก๋านจัดรายก๋านอยู่พี้นะ ก็มาฟังรายก๋านนี่ก็ตั้งแต่เจ๊าไป ซึ่งก็มีศรัทธาญาติโยมได้ฟังกั๋นหลายในก่อนตี้จะได้เอิ้นเอ่ยไปตังสถานีนะ ก็จะได้ไหว้พระหื้อกั๋นเน่อศรัทธาเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลเนาะ กับต๋นกับตั๋ว กับครอบกับครัว ลูกหลานต้านเต้าไปตี้ไหนก็ดี ขอหื้อเดินตางแคล้วคลาดปลอดภัย ไปหิหาเงินทองก็ขอหื้อได้เงินได้ทองเนี่ยเนาะ มีความสุข มีความเจริญ สุขก๋ายสบายใจ๋ ป๊นจากภัยไก๋จากเวร มุ่งมาดปรารถนาสิ่งใดก็สมดังความมุ่งมาดปรารถนา ได้อยู่ดีมีสุข เอ้า ไหว้พระกั๋นเน่อเกิ่นเน่อศรัทธาเน่อ สวดมนต์กั๋นก่อน ตื่นกั๋นมาแล้วบ่ แม่หลวงบาง แม่หลวงโอนเขา แม่บุญพินเขา เนี่ย ตึงหลวงตึงหลายนะ ก็เฮาก็จะได้ไหว้พระพร้อมกั๋นไปเลยเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อ anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้ปิ้นเก๊าปิ้นโหนำสวดมนต์ไปปิ้นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษา ยังวัดวาอารามโขงแก้วตังสาม ปกปักฮักษาครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าเนาะ อยู่กับวัดกับวา หื้อมีสง่าราศี งอกงามไพบูลย์ในพระศาสนาเนาะ เป๋นเนื้อนาบุญศรัทธาได้สักการะปู๋จากราบไหว้นะ ป้อออกแม่ออกศรัทธาก็เหมือนกั๋นเน่อ ขอหื้ออยู่ดีสบายนะ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำลุงนะ ปราศจากตุ๊กข์โศกโรคภัย ขอเจ็บไปหื้อมาใก้ ขอไข้จะไปหื้อมากาย อยู่ดีสบายเหมือนกั๋นจุผู้จุคนเน่อ ขอเป๋นก๋ำลังใจ๋ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตี้เดินเหินไปไหนไปไหน บ่ได้นอนติดตั่งติดเตง ก็ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋ เอาวิทยุเป๋นกู่เป๋นกีมไปเนาะ เป๋นก๋ำลังใจ๋หื้อลูกหลานต้านเต้าไปนะ ก็คนเฮาก็อย่างเอี้ยเนาะ อากาศวันนี้นี่ ศรัทธาญาติโยมตังหลาย มันบ่ปอหนาวเน่อ เจ๊านี่ปอดี เมื่อวานนี่หนาวนะ ศรัทธา แต่ว่านี่แขนเน็ตผ่องเน่อ วันนี้ก็ยังผ่อนไปนะ มอกปอดีเฮ้ย เมื่อคืนก็เหมือนกั๋นนะ ตุ๊ลุงก็ห่มผ้าเล็กๆ น้อยๆ เพราะอยู่ในกดเนาะ อันใจ้กดอะ ในเต็นท์ ในเต็นท์ ก็อากาศก็ปอดีสบายนะ อ้าว ก็อันศรัทธาญาติโยม ตุ๊ลุงก็เปไปไว้ไหนเหีย ตุ๊ลุงจดไว้อย่างดีนะ ตั้งคลื่นวิทยุ คืนนั้นคืนนี้มีเก้าสถานีตวยกั๋นเนี่ย ว่าก็ยังมีอยู่นะ เอ๊ะ วันนี้หยิบไปไว้ไหน ก็ขอสุมาเน่อ แต่จะใดก็ต๋ามก็ขอขอบคุณตังสถานีแม่ข่ายใหญ่เฮาเนาะ วัดฝายหินนี่ 104.50 ซึ่งเปิ้นก็เปิดฮับสัญญาณ วันนี้บ่มีปัญหาเน่อ ศรัทธาเน่อ แต่ว่ากว่าตุ๊ลุงจะเข้าได้นี่ ล่ำเลยเวลา ล่วงเลยเวลามา 20 กว่านาที วันนี้ก็ตรงเวลาเนาะ ตรงเวลาดีนะ เพราะว่าตุ๊ลุงก็มานั่งรอถ่าปลุกนาฬิกาก็ประมาณเวลาตี 2 กับ 8 นาที กว่าจะลุกมาก็ตี 2 15 นาที มานั่งเล็บเล็งหยังตี้แต่กำอู้กำจ๋านี่ ตุ๊ลุงก็มานั่งนี่แต่หึงอะ เมินอะนะ วันนี้ก็เป๋นวันตี้ 10 เนาะ ศรัทธาญาติโยม วันนี้เป๋นวันศุกร์ตี้ 10 แล้วเน่อ วันเวลาล่วงเลยผ่านไป ครูบาอาจ๋ารย์เปิ้นก็มาเข้ากรรมปฏิบัติธรรมตี้นี่หลายต๋น ก็เหลือแถมสองราตรีดากั๋นเนาะ เหลือแถมสองราตรี ตี้เฮาได้มาประพฤติวัตรปฏิบัติธรรมกั๋นในวันนี้นะ ขออนุโมทนาขอบคุณเนาะ ญาติโยมตี้มากั๋นแต่ละตี้แต่ละแห่ง มากั๋นนักหนาปาปาน แต่ว่านี่ก็ขอบคุณปี้น้องสายเหนือเน่อ สายเหนือก็คือตังแม่อาย ตังฝาง ตังไชยปราการ โอ้ โดยก๋านนำของคุณแม่จงดี เชื้อกันทา ของป้อหมอเขาก็ดี ป้อน้อยบุญปันเขา โอ้ แต่ว่านี่ประทับใจ๋แต๊กั๋นเน่อ เปิ้นมากั๋นหลาย ตังสายหนองบัวไชยปราการ แม่สีทอนเขานี่ เปิ้นก็ฉัน กิ๋นข้าวน้ำข้าวตอนแล้วเปิ้นก็ทยอยกั๋น ปี้กับคนก็ต๋อนบ่ายก็ทยอยกั๋นมาเล็กๆ น้อยๆ บ่ใจ้ว่าเป๋นก๋านจุมนุมเนาะ โอ้ แต่ว่านี่ก็ต๋อนเจ๊าก็คนก็หลายอยู่ พ่องปอฮ้ายปอดีนะ เพราะว่าเฮาก็จ๋ากั๋นนะ โอ้ ก็ปี้น้องฝางนี่ แต่ว่าไปก็ติ๋มศาลาตำบล อาจ๋ารย์พระครูเปิ้นปันปอนเนาะ ก็มาปู๋จุมปู๋จ๋า สิ่งละอันพันละน้อย หันหน้าหันต๋ากั๋นก็ม่วนอกม่วนใจ๋อะเนาะ ก็แล้วว่าเฮามีงานบุญอย่างอี้นี่ปะกั๋น ตี้ได้มาปะกั๋นเพราะเหตุใด เพราะเฮามีคลื่นบุญเนาะ กั๋นมีวิทยุนี่ก็นักแก่เน่อ เฮาบ่ได้ปะบ่ได้หันกั๋นเนาะ แล้วก็ตังสายเวง ตังสายฝางนี่ก็เป๋นตั๋วแทนในพระเดชพระคุณหลวงปอเน่อ ท่านหลวงปอพระครูสุจิตานุรักษ์ ด็อกเตอร์ หลวงปอใหญ่เฮา เจ้าคณะอำเภอฝาง แต่เปิ้นจะมาอยู่วันพูกนะ วันเสาร์นะ อ้อมก็ครูบามาตวย ก็ศรัทธาญาติโยมก็เก่งกั๋นจะมาวันเสาร์ก็หลาย วันพูกนี่นะ ตังสายตังสันเหมือง ถ้าพระอาจ๋ารย์เน้นหลักเขานี่ แล้ววันนี้ก็มีพระธรรมเตสนาตวยเน่อ ตึงสองฟากสองฝ่าย ตึงต๋อนเจ๊าต๋อนบ่ายนะ ก็มากิ๋นมาตานกั๋นเน่อศรัทธา ก็มากิ๋นมาตานกั๋น แล้วก็สำหรับปี้น้องตี้จะมาฟังเตสน์ฟังธรรม มาบรรจุพระธาตุ แล้วก็จะมาปู๋จา สั่งจองเหรียญเนาะ สั่งจองเหรียญก็ดีนะ ก็มาตี้สถานตี้ตี้นี่ จะมาอู้มาเอิ้นกั๋น เป๋นอัน โทรศัพท์นี่มันบ่ใค่แน่นใจ๋นะ มันบ่ใค่แน่นใจ๋ เปิ้นก็มีอยู่สองเหรียญนะ เหรียญพระศรีสองเมือง เหรียญเจ้าแม่นางแก้วเนี่ย ก็เหรียญนึ่งก็ปู๋จาใน ปู๋จา 100 บาทได้นะ มาสั่งจองไว้ตี้ครูบาเจ้าศรีหมื่นเน่อ ก็ปู๊น ปี๋ใหม่ปู๊นเน่อ ปี๋หน้าปู๊นนะ จะได้ แบบเดือนมีนาเนาะ ศรัทธาเนาะ เดือนมีนา โอ้ ตะคืนแล้วนี่เนาะ ศรัทธา อู้เถิงวัดตะคืนแล้วนี่ก็ได้รับ ได้รับเกียรติจากท่านนายอำเภอเวียงป่าเป้า แล้วก็ได้รับเกียรติจากป้อกำนันตึงสองกำนัน เปิ้นก็มาอู้เอิ้นความประทับใจ๋ และก็จุดประกายในก๋านสร้างสถานตี้ศักดิ์สิทธิ์ตี้นี่นะ โอ้ ป้อกำนันก็อู้ดี ท่านนายอำเภอก็อู้โม่น มีความประทับใจ๋ มีความชักจูงใจ๋กั๋นมาเนาะ เนี่ย อันนี้ฝ่ายบ้านเมืองก็สนับสนุนกั๋นเต็มตี้ ก็มาฟัง เปิ้นก็อู้ มีความดีอกดีใจ๋ตี้ได้สร้างสถานีตี้ขึ้นมาเนาะ สืบสานนะ เปิ้นว่าสืบสานวัฒนธรรม ก๋านกึ๊ดก๋านสร้าง สืบสานต่อเจตนาครูบาอาจ๋ารย์ สืบกำกึ๊ดยึดเจตนาเนาะ เสริมสร้างศรัทธานำปาประชาชน ตี้แม่ครูซอ แม่ครูแสงเอ่ยเปิ้นซอนะ บางคนก็มาถามตุ๊ลุง อันตี้เปิ้นซอนะ เปิ้นจะมาก็ตุ๊ลุง เอ ตุ๊ลุงก็บ่ฮู้เหมือนกั๋นเน่อ แม่ครูแสงเอ่ย สุริยมนต์ เปิ้นอยู่ปู๊น แม่ขานหลังถ้ำ ก็อาจจะมาวันสุดท้ายจ๊ะ ในใค่หันตั๋วเปิ้นก็เปิ้นตึงมาซอต๋อนนี้อยู่แล้วเนาะ อันนั้นก็ขอบคุณตังท่านนายก ท่านนั้น นายอำเภอเนาะ ท่านนายอำเภอก็ดี ป้อกำนันก็ดี ตะคืนแล้วนี่เปิ้นก็มาโฮมทำบุญนำปานะ โดยเฉพาะก็อันป้อกำนันองอาจนี่ อู้ไปอู้มาเป๋นว่าเปิ้นก็ศิษย์เก่า ศิษย์เก่าวัดอันป่างิ้วเหมือนกั๋นดู เป๋นปริญญา 3 แล้วดูเนาะ ประโยค 3 แล้วเนี่ย ไปศึกษาฮ่ำเฮนตางเจียงใหม่ ก็ฟังเปิ้นอู้ก็ตึกปริญญา 3 ก็ศึกษาลาเพจมาเนาะ มีความประทับใจ๋กับพระอาจ๋ารย์ ท่านพระมหาเจ้าคุณมหาศัพท์ โอ้ ท่านเจ้าคุณมหาศัพท์นี่ก็ตุ๊ลุงก็ได้ฟังเปิ้น สมัยนั้นก็ยังเป๋นละอ่อนอยู่ลอ อย่างป้อกำนันว่าน่ะ สมัย AM เปิ้นเผยแผ่ธรรมตังคืน มก.ก้า คืน วปท. 2 ก้าเนาะ สมัยนั้นก็มีหลาย มีเจ้าคุณมหาศัพท์ มีพระศรีธรรมนิเทศเนาะ มหากมลเขานี่กะ เปิ้นก็แสดงธรรมออกตังท่านเจ้าคุณ พระเดชพระคุณท่านเจ้าคุณพระสุนทรปริยัติวิกรม หรือว่าเจ้าคุณมหาศัพท์ เปิ้นก็ตอบปัญหาตางอากาศด้วยรายการประทีปทองเนี่ย ตุ๊ลุงก็มาฟังเข้าฟังเข้า อาจ๋ารย์ท่านพระครูชลธารพิทักษ์เนี่ย เสียงก็เหมือนเปิ้นเหมือนกั๋นเน่อ เสียงเหมือนอันเจ้าคุณ อาจ๋ารย์เจ้าคุณมหาศัพท์น่ะ เสียงฉะฉานเนี่ย เสียงดังกังวานอย่างเงี้ยนะ เปิ้นก็ไปอธิบายต๋ามนะ มีความผูกพันกับสถานตี้นี้ ก็มากึ๊ดก่อสร้างห้างแป๋งไว้ ก็ยังไปตันแล้วเนี่ย ในธรรมเปิ้นว่ายังไปตันแล้วก็คือบ่แล้วดี ก่ำลังก่อฮากไว้ ก่อกำกึ๊ดไว้เนาะ แล้วก็หมู่เฮาเจ้าข้าตังหลายในปัจจุบันนี้ก็ โดยมีเมตตาบารมีธรรม พระเดชพระคุณหลวงป้อพระครูนิวิตศีลสังวร หลวงป้อเจ้าคณะอำเภอเวียงป่าเป้านะ แล้วก็ตังครูบาอาจ๋ารย์แถมหลายต๋น เปิ้นก็มาสืบสารงานต่อ ก็จะมาแล้วกับหมู่เฮาเจ้าข้าตังหลายเนี่ยเนาะ ฉะนั้นก็วันนี้แถมวันนึ่งเนี่ยปากั๋นมานะ ปากั๋นมา มาโฮมทำบุญทำกุศลกั๋นเนาะ มาทยอยกั๋นมาก็มาวางวัตถุมงคลนะ บรรจุวัตถุมงคลกั๋น แล้ววันนี้นี่ศรัทธาตุ๊ลุงก็ตั้งใจ๋ แต่ว่านี่ปี้น้องเมืองฝางก็มาหลายกั๋นเนาะ มีหั้นกั๋นนึ่ง เปิ้นมาเฉพาะครอบครัวเปิ้นเนาะ เปิ้นว่าขอฟังเตสน์ฟังธรรมนะ ตี้จริงตุ๊ลุงก็มีเวลาชั่วโมงนึ่งเนาะ ก็จะเตสน์ธรรมปอสมควร แล้วก็เกรงอกเกรงใจ๋ ครูบาอาจ๋ารย์เปิ้นก็ยังหลับยังนอนอยู่ ตุ๊ลุงก็มาอู้นี่เหยิกๆ ครูบาอาจ๋ารย์เปิ้นก็มานอนแวดศาลาเนี่ย ศาลาเนาะ อย่างตี้ศรัทธาหันนะกะ เปิ้นกางเต็นท์ ตุ๊ลุงก็นั่งอยู่กองอำนวยก๋านเนี่ยนะ ขวัดๆ คุยๆ เนี่ย แล้วก็จะได้เตสน์เตสนาธรรม โยมเจ้าภาพ ก็คือปี้น้องเมืองฝางเหมือนกั๋นนะ แต่ว่าหั้งป้อน้อยบุญปันเขา แม่จงดีเขานี่ปู๊นไปเถิงวัดปู๊นก่อนเนาะ อันนี้เปิ้นขอเตสน์มาก็คือแม่ละพีพันธ์ เครือโยนะ พร้อมโดยญาติปี้น้อง เปิ้นถ้าจะฟังอยู่หั้นนะ เปิ้นว่าอันจะฟังเน่อนะ จะตานไปหาไอ้นะ ตานไปหาใผ จะอุทิศบุญกุศลไปหาป้อหมอนะไอ้นะ ป้อหมอนะ แม่อุ้ยเหรียญ ป้อเสงี่ยม เครือโยนะ ตี้เปิ้นล่วงลับดับขันธ์ไปสู่ปรโลกไปนะ แล้วก็แถมศรัทธานึ่งก็มีนางสาวประไพพันธ์ กองชัย น้องเปิ้นก็จะทำบุญอุทิศบุญกุศลไปหานายวิษณุ กองชัยเนาะ ตี้ล่วงลับดับขันธ์ไป ก็น้อมนำเอาพระธรรมเตสนา มรดกธรรมปื้นเมืองเนาะ ติดถุงย่ามมาก็คือธรรมนิพพานสูตร มันมอหน่อยเนาะ ฉะนั้นก็วันนี้ก็จะเตสน์ธรรมช่วงเจ๊า บ่ยาวก่อนเนาะ เปิ้นแฮดเข้ามาหื้อมันก้อม ก็เป๋นตั๋วหนังสือมันก็ใหญ่ดี ทีแรกจะเอาธรรมอย่างอื่นมาก็โยมเปิ้นก็บอกว่าเอาธรรมเมืองเนาะตุ๊ลุงนี่นะ ก็เลยหยิบเอาธรรมนี่มาเตสน์เนาะ ขอเวลาสัก 10 นาทีเนี่ยกั๋นเนาะ อาจจะเตสน์เตสนาธรรมกอยว่าเอาเกรงใจ๋ครูบาอาจ๋ารย์เนาะ อ้าว ฟังไปหลับไปนะโลงเน่อ จะเตสน์ธรรมนิพพานสูตรนะ ปอสมควรเวลา เดี๋ยวก็จะได้มาอู้มาจ๋ากั๋นแถมเนาะ มีเวลาชั่วโมงเดียว อ้าว ฟังธรรมก่อน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อาราเม อะถะโข สาวัตถิยัง วาสิโน มะนุสสา สะกะกามิโน โหนตุ สาธะโว ดูราสะปุริสะตังหลาย อิตัง สุตัง อันว่าสูตรอันนี้จื้อว่านิพพานสูตร อันต้านมหาอานันทะเถรเจ้า ได้สดับรับฟังมาจากมุขทวาร ข้าอูบแก้วต๋นผ่านแผ้วสัพพัญญู แล้วนำมาสำแดงแก่มหากัสสปะเถรเจ้า เมื่อเขาประชุมสุชุมนุม เมื่อสังคายนาธรรมวันนั้นว่าดังนี้ ภันเต ข้าแก่มหากัสสปะเถรเจ้า อันว่าพระเจื้องเงาโพธิญาณ เมื่อยังทรมานอยู่ในป่าเจตวัน โผดบรรณาสัตว์ตังสี่หมู่ อันมีอยู่ในตี้ท่ามกลางสงฆ์ ว่าดังนี้ สีลัง นะมะ กัตตะปัง สีลัง นะมะ ลักขิตัง เมตตา กรุณา มุทิตา อุเปกขา นะมะ กัตตะปันติ ภิกขะเว ดูราภิกขุตังหลาย ปุญญัง นะมะ จื้ออันว่าบุญตังหลาย ปัณฑิเตนะ อันผู้มีผญาเปิงฮักษา เปิงหากเปิงกระตำแต๊แล สีลัง อันว่าศีลนี้ผู้มีผญาเปิงฮักษาหื้อมั่นกุงแต๊แล อันว่าเมตตา กรุณา มุทิตา อุเปกขา ผู้มีผญาเปิงจ๋ำเริญภาวนาแต๊แล ภิกขะเว ดูราภิกขุตังหลาย และเหตุดังลือแล พระตถาคตะกล่าวว่า หื้อตานฮักษาศีลและภาวนา อันจะหิด้วยมีแต๊แล สัตตา นะมะ จื้ออันว่าสัตว์ตังหลายในโลกย่อมวิปโยคแผปวน สัตว์ตังมวลตี้มาบังเกิดเอาก๋ำเนิดในสงสาร บ่สุขสำราญมั่นเตี้ยง ฮู้ความเหงี่ยงไปมา ย่อมมีจราเฒ่าแก่และต๋ายไป ประก๋านนึ่ง ใผบ่อาจกฎหมายฮู้ได้ยังปี๋เดือนวันยามต๋ายเต้า มีแต่องค์พระมุนีนายสัมมาสัมพุทธเจ้า และอริยสงฆ์โคตรเหง้าอรหันตา เหตุนี้ต้านผู้มีผญา จงพิจารณาหื้อถี่หื้อฮู้แจ้งตี้เป๋นแก่นสาร คือสาระเข้าของใจ๋เตตานนะ เปื้อตัดมัจเฉรธรรมกำตันนี้ อันจักได้เป๋นตี้อุปถัมภ์ เป๋นปาทะยัง คือเข้าห่อเป๋นเสบียงต่อตางไป ขงขวายหาปัจจัยตังสี่หื้อแม่นตี้กองธรรม อย่าโลภอำนำมาจกจ่าย อย่าฆ่าสัตว์ตัดจีวิตง่ายเมื่อตูนตานนะ ตกแต่งหื้อดีงามผาณีตต๋ามจารีตกองธรรมนั้นเตอ ภิกขเว ประก๋านนึ่งนั้นนา พระ หื้อเอาแก้วเจ้าตังสามประก๋านเป๋นตี้เปิง บทลำเปิงนั้นว่า พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ ดังนี้ไปใจ๋ใจ๋เตอ ภิกขเว ดูราภิกขุตังหลาย ปุคคละผู้ใดมีศีลห้า ศีลแปด ศีล 10 แปด รักษาภาวนาไปใจ๋ใจ๋ ก็จักมีอานิสงส์ห้าประก๋าน ดังพระจินมารหากเตสนาไว้ว่า สุขัง สุปะติ สุขัง ปะติปุญจติ ปาปะกัง สุปินัง ปัสสติ มนุสสานัง ปิโย โหติ อมนุสสานัง ปิโย โหติ เตวตา รักขันติ นัสสะ อัคคิวา วิสังวาตุ พุทธัง จิตตัง สมาธิยาติ มุขวัณโณ วิปัสสิทติ อาสะมุลเห กะลัง กะโรติ อุตตะริง อุปาทิวิจจันโต ปะมาโณ กุปปะโก โหติ อัฏฐกถา อัฏฐกถาอันนี้ อานิสงส์จี้จาไขว่า ปุคคละผู้นึ่งผู้ใด เอาเมตต๋าเป๋นตี้เปิ้ง จ๋ำเริญธรรมจุคืนวันบ่ขาด ยามหลับก็หากเป๋นสุขเหลือหลาย ตื่นขึ้นมาก็สบายจมจื้น บ่ฝันหันร้ายหื้อตื่นตกใจ๋ แม้นไปตี้ตางใดก็มีผู้โหมรักใคร่ ฝูงผีปีศาจน้อยใหญ่ ปิยาแปงเตวดา เตียมแฝงวงแวดเฝ้า ไฟยาพิษและหอกดาบนั้นเล่าบ่ฆ่าหื้อต๋าย จิตใจ๋มุ่งหมายเป๋นสมาธิได้เร็วด่วน ใบหน้างามแลบล้วนผ่องผิวใส สติก็บ่หลงไหล เมื่อกระตำกาละมรณาตกั๋นสมปาน ยังบ่อาจเถิงมรรคผละผล ย่อมมีจั๊นพรหมเป๋นตี้ไปบังเกิด อันนี้เป๋นอานิสงส์อันล้ำเลิศแห่งเมตต๋าเอกถาสารวม 11 ข้อ กล่าวโดยอันแคบอันย่อก็เป๋นตี้เข้าใจ๋ความ นี้แลนา ภิกขเว ดูราภิกขุตังหลาย ปุคคละยิ่งใจ๋ผู้มีผญาผาถนาใค่เถิงสุขสามประ สุขในเมืองคนและเมืองฟ้า ถ้าหลับต่อเต้ากล่ำฟังนา คือเนรปานก็หื้อปากั๋นประกอบไปด้วยธรรมห้าประก๋าน คือหื้อมีศรัทธาหาญ เป๋นข้อเก๊าเจื้อใสในคุณแก้วเจ้าตังสามประก๋าน หื้อมีศีลห้า มีศีลแปดนา ต๋ามต๋ำนองสุตตะ หื้อสดับฮับฟังกำสอนของนักปราชญ์ เจ้าว่าอย่าได้ขาดต๋ามดังพระพุทธเจ้าหากได้เตสนา ว่ามูลแห่งศีลนั้นนามีห้าประก๋าน คือหิริ มีความละอายต่อบาป โอตตัปปะ มีใจ๋สะดุ้งขยาดเกรงกลัวยังกรรมมืดมัวอันเป๋นบาป ขันติ หื้อมีกำอดกลั้นต่อกรรมร้ายหยาบ และผรุสวาทวาจา อดต่อสัตว์นานาตี้มาสับตอมไตอันนึ่ง หื้อมีเมตต๋าฮักใฝ่ปิ๊งแปง กรุณา หื้อมีใจ๋ฮักแฝงต่อสัตว์ตี้มาตี้ได้ทรมานลำบาก ปลดป่อยหื้อเขาได้ป๊นจากตังตุ๊กขัง มุตุกุณายังสัตว์ตังหลาย น้อยใหญ่ หื้อแป๋งใจ๋ใฝ่จมบาน ผู้ใดมีธรรมห้าประก๋าน ศีลก็จักมีรากฐานมั่นเตี้ยง บ่บิดเบี่ยงเฟือนไหว ผู้นั้นก็จักมีศีลใสอยู่กับต๋นนั้นแล ภิกขเว ดูราภิกขุตังหลาย ปุคคละผู้บ่ฮู้ลักษณะแห่งก๋านตาน รักษาศีลภาวนา หันเปิ้นตาน ก็เต้านับว่าตานไปบ่ขาด ลางเตื้อก็บ่อาจจักได้เถิงสุขสำ ก็บ่ได้เถิงสุขแต๊ดีหลี เป๋นดั่งมหาเศรษฐีสองผัวเมีย มีเข้าของ 18 โกฏิ นับเป๋นโจคมั่งมูล มีเต้าว่าได้กระทำกรรมอันบ่ดี เมื่อยามหนุ่มนางผู้เป๋นเมียนั้นก็มีใจ๋ขุ่นราคะ โดยราคะตัณหาได้กระทำกาเมสุมิจฉาจารากับจายอื่น ส่วนผู้เป๋นผัวนั้นนะ ก็มีใจ๋บ่จื้นตัง ตำได้โลภอำฝอยเงินคำ กับคนตี้ได้ก๊าขายโดยกั๋นมา อันนึ่งก็ได้ขาดเมตต๋า ได้ฆ่านกเกี้ยวน้อย นำเอาเลือดนกน้อยมาผสมยา กันว่าสองขาได้มรณะ ก็ได้ไปเสวยวิบากกรรมในเป๋นเปรตวิสัย อาศัยอยู่ป่าจ๊า บ่มีเสื้อผ้าโภชนะอาหารอันใด อันจักนุ่งใบและบริโภคได้ เต้าว่าเขาก็เต้าว่ามีลูกญิงตังสอง สืบแตนเรือนเถิงนาคาล่ำเจิญมารอด สองป้อแม่ก็ไป ผากฏก็ไปบอกหื้อลูกฮักตังสองว่าต๋นอันได้ทะลงกรรมวิบากหื้อ ขอหื้อธิดาตังสองได้หื้อตานอุทิศฝากมา ฝากบุญมาหาพ่องเตอ เมื่อนั้นเขาตังสองปี้น้องก็ได้มาจกใจ๋เข้าของเป๋นตานไปใจ๊ใจ๋ ก็ยังว่าบ่ได้ฮับส่วนบุญตาน กุมารีตังสองปี้น้องก็ปากั๋นไปไหว้ยังพระพุทธเจ้าแล้วก็ถามยังวิบากกรรมเก่าแห่งป้อและแม่ของเจ้าตังสองนั้นนา พระพุทธเจ้าต๋นนาเป๋นสัพพัญญู ฮู้แจ้งทะลัดทะลองนาตี้ในอดีตจาติ ก็ได้เตสนาไขวิบากแห่งเศรษฐี หื้อกุมารีตังสองว่า หื้อปากั๋นไปหาผู้ฉลาดจบทะลอง ได้แต้มเขียนยังธรรมนิพพานสูตรอันนี้หื้อเป๋นตานแล้ว อุทิศบุญสารไปหาป้อและแม่ก็จักได้ป๊นจากตุ๊กข์แผลอันได้เป๋นเปรตวิสัยจะแล ปุณณทิวาเส กันว่าตกวันลุนมารอด นางตังสองก็ได้ประกอบหาวัตถุปัจจัยไทยทานะ พร้อมกับธรรมดวงงามวิเศษ คือธรรมนิพพานสูตรอันนี้ไปอุทิศส่วนบุญไปหายังปิตามารดา อันเป๋นผู้อันเป๋นเปรตก็ลวดได้ป๊นจากเขตอบาย ได้กลับก๋ายไปเกิดในตี้ประเสริฐล้ำเลิศจั๊นฟ้าเมืองสวรรค์ ก็มีด้วยประก๋านดังกล่าวมานี้แลนา เตสนาวสานเน สากิตากา ธัมมเตสนา ปะหุโสตา ปฏิภาลาตินิปา ปุนิงสุ ในเมื่อแล้วธรรมเตสนานิพพานสูตรดวงประเสริฐ ก็หื้อบังเกิดผละแก่ปริษัทตังสี่ ตังสี่หมู่ลางพ่องก็ได้เถิงธรรมวิเศษ มีประเภทว่าโสตา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภารแห่งต๋น อันได้กตาธิก๋านมาแต่ก่อนก็มีวันนั้นแลนา นิพพานสุตตัง นิฏฐิตัง กิริยาอันกล่าวเตสนายังธรรมนิพพานสูตรอันย่ออันแควบก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบไป หลวงเฮ้ย หลับไปแล้วก้า ธรรมกล่อม ธรรมกล่อม ก็เป๋นธรรมนิพพานสูตรเน่อ มีความเป๋นมาว่า ต้านเศรษฐีสองผัวเมียนี่ไปได้ทะลงตุ๊กข์ อยู่ตี้ป่าจ๊าม มีเสื้อผ้าโคใบ ก็ย้อนว่ายังมีจีวิตอยู่ก็ตานแต๊ แต่ว่าได้ไปผิดศีลนี่นะเนาะ ต๋ามตี้ในธรรมเปิ้นบอก โอ้ ไปทะลงตุ๊กข์อยู่ตี้สุสานป่าจ๊า บ่มีเสื้อผ้าโคใบ ข้าวน้ำโภชนะอาหารก็บ่ได้กิ๋นเนี่ยก่ะ ก็เลยไปเข้านิมิตฝันไปบอกลูกกุมารีตังสอง ว่าต๋นเนี่ยทะลงตุ๊กข์ขอทำบุญมาหื้อพ่องเต๊อะ เนาะ นางกุมารีก็ทำบุญไปก็บ่ได้ฮับเนาะ ตานน้ำตานธรรม โอ้ ก็ต้องไปถามปรึกษาพระพุทธเจ้าก็ว่า เอาธรรมนิพพานสูตรไปตานเต๊อะนะ เอาไปตานจึงจักป๊น อันนี้นะ อันนี้ก็เป๋นธรรมกล่อมเนาะ ลำดับมาเถิงว่า มีคุณแม่ละพีพันธ์ เครือโย พร้อมโดยญาติปี้น้องลูกหลานได้อุทิศบุญกุศลตานธรรมนิพพานสูตรนี้ อุทิศบุญกุศลไปหาป้อหมอนะนี่นะ คุณพ่อหมอนะ แม่อุ้ยเหรียญ ป้อเสงี่ยม เครือโย แล้วก็ธรรมศรัทธานางสาวประไพพันธ์ กองชัย ตานน้ำตานธรรม อุทิศบุญกุศลไปหานายวิษณุ กองชัยเน่อ แล้วก็ตังหลายหมู่นั้นนี่เนาะ ตังชุดใหญ่นั้นก็ค่อยไปว่ากั๋นตี้วัดปู้นเนาะ อันนี้อันเอาหีบๆ เนี่ยก่อน แต่อันหมู่นั้นนี่เฮาก็ค่อยไปว่ากั๋นปู้นตี้วัดปู้น มาดูตางดีเนาะ แล้วก็เดี๋ยวนี้มันเวลามันหน่อย ชั่วโมงเดียวก็แต๊นะ ก็เดี๋ยวก็อาจ๋ารย์ต้านพระมหาสมชาติ ชาตะปัญโญ เปิ้นก็จะมาสู่รายก๋านนี้นะ ก็เอาปอนนี่ก่อนเนาะ เอาปอนธรรมไว้ก่อน แม่ละพีพันธ์ก็ดี นางสาวประไพพันธ์ก็ดี เอาปอนพร้อมกั๋นเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง พูกเจ๊า ถ้าเอาหยังมาว่าแถมก็ถ้าฟังเนาะ เถิงแถมเจ๊านึ่งนะ ตี้ได้อยู่ตี้นี่นะ เนาะ แถมเจ๊าสองเจ๊าเนี่ย ก็อากาศวันนี้ก็บ่ปอหนาวเนาะ มอกปอฮ้ายปอดี แต่ว่านี่นอกจากจะมีปี้น้องตางเมืองฝาง แม่อาย ไชยปราการแล้วก็ ตี้ลืมบ่ได้แถมก็ปี้เนาะ ปี้น้องวัดท่าศาลา วัดศาลา วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรม หลวงป้อพระครูโชติสุวรรณสอน เปิ้นนำปาศรัทธามาจัดหลาย มาลำรถบัสนึ่งอะ ศรัทธา รถบัสนึ่งก็เปิ้นตานหื้อวัด โอ้ หลวงป้อก็ใจ๋เถิงเนาะ เตียวขึ้นดอยตังดอย ตังพิกาด ตังเวียงป่าเป้า ตังเวียงป่าเป้านี่มันจะเจียนหน่อยเนาะ มันจะต่ำหน่อยนะ โอ้โห ไหวตกลงได้ยังสองตี้กั๋นนะ ก็ดีกับบุญเถิงเนาะ บุญเถิงเนาะ หลวงป้อเนาะ ปาศรัทธามาจัดหลาย เปิ้นก็เอาพระเจ้ามาทั้งสามองค์ พระเจ้ามาทั้งสามองค์ แล้วก็วัตถุมงคลมาทั้งสองสามหม้อ สองสามบาทกั๋นเนาะ แล้วก็เอาจตุปัจจัยมาร่วมทำบุญนั้น ก็ต้องขอกราบขอบคุณในเมตตาบารมีธรรม หลวงป้อต้านพระครูโชติสุวรรณสอน เปิ้นก็ฟังรายก๋านคลื่นสีขาวเฮานะ โดยเฉพาะก็หลวงป้อวัดเกตการามนี่ หลวงป้อต้านพระครูก็มีความฮักในก๋านเข้ากรรม เปิ้นก็มาเข้ากรรมตวย มาเข้ากรรมตวยก็หลายต๋นหลายองค์เนาะ แต่ตี้เปิ้นได้ฟังตังคืนนะ ตังคืนของเฮา ก็ต้องขออนุโมทนาตวยเนาะ และปี้น้องตางดอยสะเก็ดแถมตังสันทรายตังพี้แถมเนาะ เปิ้นมากั๋นว่าหลายอยู่นะ มีแถวลำปางปู้นนะว่าเนี่ยนะ แต่วันนี้ก็สายบุญก็จะมาแถมอยู่ตังสายตังสันป่าตองดอยหล่อเนาะ ตังหางดงตวยก็จะมากั๋น ขออนุโมทนากับอันแม่จันทร์ฟอง โฮ่งสิทธิ์ พร้อมลูกหลานเนาะ ห้องน้ำห้องสุขาก็เกือบจะแล้วแล้วเนาะ เดี๋ยวนี้ก็เปิ้นปูกระเบื้องแล้วแหม ก็เกมเด้อ เกมเปิ้นจะมาวันตี้ 12 วันตานเนาะ เปิ้นก็จะทำบุญอุทิศไปหื้อเนาะ ป้ออุ๊ยคำ โฮ่งสิทธิ์ แล้วก็ป้อประสิทธิ์ โฮ่งสิทธิ์ นายประเสริฐ โฮ่งสิทธิ์นะ เปิ้นอยู่บ้านป่าแดดปู้นนะ ป่าแดด ตำบลบ้านหลวง อำเภอแม่อาย จังหวัดเจียงใหม่ แม่ฟองเปิ้นก็จะมาตานวันตี้ 12 นั่นแหละนะ แล้วก็ปิ่นหนานพรหมสุริยะเนี่ยก็มาเนาะ สายบุญตางแม่ฟองเขา แต่ป้อเล็กณรงค์นี่บ่ได้มาเนาะ เปิ้นจะไปขึ้นเฮือนใหม่เปิ้นว่า ตางเจียงใหม่ เปิ้นซื้อเฮือนปู้นกะเนาะ แต่เปิ้นฝากบุญมานี่ ต้น อันเฟืองฟ้า 10 ต้น แล้วก็ทำบุญสร้างพระธาตุแถม 300 จะฝากแม่ฟองมาเอ้ยโด เปิ้นวอ 13 เปิ้นโทรศัพท์มาตี้ตุ๊ลุงนะ แล้วก็หลายๆ ท่านเนาะ ก็ถ้าว่าจะจอง สั่งจองพระ สั่งจองพระก็มาติดต่อตี้ครูบาเจ้าศรีหมื่นอย่างเดียวเนาะ ศรัทธาเนาะ ต่อไปก็ แล้วก็ตี้เปิ้นฮอมบุญมาพร้อมกับแม่ฟองนี่ก็มีอยู่เนาะ ตี้เปิ้นสร้างห้องน้ำก็มีคุณโยมแม่จันทร์สุดา ขันติธารางกูล คุณขวัญใจ พงษ์พิพัฒน์ คุณพิมพินันท์ สิริพิพัฒน์นะ สิริพิพัฒน์ แล้วก็คุณพันนี จารุพัฒนสิริกุล ทั้งหมดนี่ก็ฮอมบุญมาแถม 6,000 บาท สมทบตี้ห้องน้ำของแม่ฟองนะ คุณจันทร์สุดา ขันติธารางกูลนี่เปิ้นเป๋นเจ้าภาพตอดกฐินตี้วัดปากตางเจริญตวยเนาะ ตี้ผ่านมานี่นะ ต่อไปก็ตุ๊ลุงก็จะประกาศข่าวสารงานบุญสักเล็กน้อยเนาะ ก็ขอเจิญเนาะ เปิ้นมีก๋ำหนดเปิ้นบำเพ็ญกุศลพระราชทานเพลิงศพ ท่านพระครูสุพัฒนกิจโกศลเนาะ อดีตเปิ้นเป๋นเจ้าคณะตำบลท่าศาลาอี้นะ แล้วก็อดีตเจ้าคณะ และอดีตเจ้าอาวาสวัดหนองป่าคลั่ง หนองป่าคลั่งก็ตำบลหนองป่าคลั่ง อำเภอเมืองเจียงใหม่ หน้าเมรุชั่วคราว หน้าวัดหนองป่าครั่งนะ เปิ้นก็จะเริ่มตั้งแต่วันอังคารตี้ 14 ธันวาเดือนเนี้ยนะ 14 ธันวานี่ก็อาราธนาสรีระร่างอาลัยดวงวิญญาณของครูบา ไปสู่ปราสาทเมรุใหม่ ปราสาทนกหัสดีลิงค์นะ แล้วก็ทำบุญกั๋นไปตึงวันตึงวันเนาะ จ๋นเถิงวันตี้ 18 ธันวานี่เป๋นวันก๋ำหนดพระราชทานเพลิงศพเนาะ 14 เถิง 18 เนาะ ปอยหล่อตี้วัดหนองป่าครั่ง ใผจะไปทำบุญโดยก๋านตี้ว่าออกโฮงตานเป๋นเจ้าภาพสังก็ดี โทรศัพท์ไปตี้เบอร์ 082 037 7949 082 037 7949 เนาะ ได้ตลอดเวลา เปิ้นจะไปฮับโฮงตานก้า เอ้ยเนาะ จะไปฮับสังก้า หรือว่าจะไปบริจาคเป๋นกรณีพิเศษนะ งานปอยหล่อนี่ งานศพครูบาเนาะ เนาะ ตี้วัดหนองป่าครั่ง 14 เถิง 18 นะ แล้วก็วันตี้ 31 เนาะ เปิ้นก็จะมีงาน คือว่าอันนี้ก็บ่ใจ้งานนี้แหละ งานสวดมนต์ข้ามปี สร้างบารมีข้าม พ.ศ. เปิ้นจะมีในวันตี้ 31 นะ ตี้อุทยานธรรมพระสุนทรมุนีนะ ตี้อาจ๋ารย์ต้านพระมหาสมชาติ ชาตะปัญโญ เปิ้นจะมีวันตี้ 31 เนาะ เข้าดาวน์ธรรมกั๋นเนาะ แฮปปี้นิวเยียร์กั๋นนะ เนี่ย ไปสวดมนต์ข้ามปี๋กั๋นเนาะ แล้วก็แถมงานนึ่งนะ ศรัทธาญาติโยมตังหลาย ก็วันตี้ 9 มกราเนาะ ปี๋หน้านะ 65 ก็ขอเจิญร่วมทำบุญตอดผ้าป่าสามัคคีเนาะ เปื้อเป๋นก๋านตี้ว่าครบรอบปี๋ก็ดีนะ วันตี้ 9 ก็เปิ้นจะมีก๋านตอดผ้าป่าสามัคคีตี้สถานีวิทยุ FM 104.50 เนาะ วัดฝายหินนะ เปื้อเป๋นก๋านตี้ว่าเป๋นก๋านน้ำก๋าไฟ และเปิ้นจะตานห้องส่งใหม่ตวยอี้นะเนาะ เปิ้นยังบ่ได้ตานเตื้อ โดยทีมงานของธรรมะคลายเครียด คุณโยมพิสมัย สุริโยดร พร้อมโดยทีมงาน แล้วก็ตางครูบาอาจ๋ารย์ก็จะไปกั๋นนักกั๋นหลาย ก็เวลาประมาณ 9 โมงนี่ก็พระสงฆ์ก็จะได้เจริญพระพุทธมนต์ แล้วก็ศรัทธาเฮาก็ตอดผ้าป่ากั๋นนะ ตลอดนะ ก็อันนี้ตี้วัดฝายหินเนาะ มช. วันตี้ 9 มกรานะ ก็ไปร่วมทำบุญตอดผ้าป่ากั๋น แถมงานนึ่ง อันนี้ก็ต้านพระอาจ๋ารย์อำนาจนะ อัคคปัญโญ ตุ๊ปี้จ๋าน้อยเนาะ เปิ้นฝากประกาศข่าวสารงานบุญมา เปิ้นบอกว่า ดอกไม้บานไม่ตลอดปี โอกาสดีไม่มีบ่อยครั้ง นี่ ขอเจิญสาธุชนร่วมบริจาค ผู้มีจิตศรัทธาเข้าร่วมพิธีนะ มหาพุทธาเทวาภิเษก เปิ้นจะหล่อองค์สมเด็จพระพุทธปฏิมากร พระพุทธเจ้า ไอ้ดอก นามว่า หลวงป้อตันใจ๋สมปรารถนา ประสิทธิมงคล นี่ หลวงป้อตันใจ๋สมปรารถนาประสิทธิมงคล พระเจ้าตันใจ๋เนาะ หน้าตักกว้าง 99 นิ้ว แล้วก็ความสูง 127 นิ้ว ดู ใหญ่นะแกเหมือนกั๋นเนาะ แล้วก็ร่วมทำบุญตอดผ้าป่าสามัคคีมหากุศล สมทบทุนในก๋านสร้างซุ้มประตู๋ตวยนะ ประตู๋วัดนะ เปิ้นแป๋งประตู๋วัด ผ้าป่ากรุงเทพฯ ลำพูน เชียงใหม่ สู่แม่อายนะ ณ มณฑลพิธีวัดสันห้าง ฮู้ตี้เออ วัดสันห้าง ตำบลบ้านหลวง อำเภอแม่อายนะ ในวันเสาร์และก็วันอาทิตย์ตี้ 19 แล้วก็ 20 มีนาคมปู้นเนาะ 19 20 มีนาคมปู้นนะ ปู้นนะ เดือนมีนาก็ 65 2565 เนาะ พิธีบวงสรวงเวลา 9 โมง พิธีมหาพุทธาภิเษกตลอดวันตลอดคืนว่ะเนาะ อาจ๋ารย์ต้านพระอาจ๋ารย์อำนาจ อัคคปัญโญ ตุ๊ปี้จ๋าน้อยฝากประกาศมาเนาะ ก็ไปร่วมบุญกั๋นนะ ตี้วัดสันห้างนะ วัดสันห้าง อันนี้ก็เป๋นข่าวสารงานบุญเนาะ ศรัทธาญาติโยมตังหลาย ได้ไปกิ๋นไปตานกั๋นนะ แล้วก็ศรัทธาญาติโยมในวันนี้วันพูก ในวันตี้ 12 นี้ก็ตางคณะศิษย์ของพระเดชพระคุณหลวงปู่พระพรหมมงคล หลวงปู่ทอง สิริมังคโล โดย มีคุณแม่จันทร์ฟอง กิ่วแก้ว คุณเชิดพงษ์ กิ่วแก้ว เปิ้นจะทักษิณาตวยเน่อ ทำบุญทักษิณาอุทิศถวายหื้อกับหลวงปู่ตวยนะ วันตี้ 12 ก็จะมีพิธีทำบุญบรรจุยังพระบรมสารีริกธาตุ พร้อมกั๋นนั้นได้เมตตาบารมีธรรมหลวงปอเน่อ ต้านพระครูสันติเจติยากร เปิ้นก็จะทำบุญอายุวัฒนมงคลเปิ้นตวย เปิ้นจะทำบุญอายุวัฒนมงคลวัดเกตการามเน่อ ศรัทธาเน่อ เปิ้นก็จะทำบุญวันเกิดเปิ้นตวย ฉะนั้นก็ร่วมบุญตวยกั๋นนะ ศรัทธาญาติโยม ได้กิ๋นได้ตานตวยกั๋นเนาะ ก็มาร่วมทำบุญยก เปิ้นว่าบรรจุ โอ้ หน่วยนี้ตกปอสะดุ้งอะ โอ้ นึกว่าเจเจขว้างไง มันตกใส่เมชั่นชีทเนี่ย มันดังแล้วเลย ปอสะดุ้ง อีดู เปิ้นยังลุกกั๋นเตอนา ศรัทธา นะ ตุ๊ลุงก่ำลังเปิดอันมือถือ ตุ๊ลุงจะตักตังไลน์กั๋นเน่อ ศรัทธาเนาะ ก็เดี๋ยวต้านมหาจะมาต่อตุ๊ลุงเนี่ย เดี๋ยวต้านมหาจะมาต่อตุ๊ลุงนี้ เดี๋ยวก่อน เดี๋ยวก่อน เดี๋ยวไปโทรมาเต๊อะเน่อ ไปโทรมาเต๊อะ หมายความว่าตังไลน์มันคือแล้วนี่ก็บ่ได้แต่งตังไลน์แล้ว บ่ได้อ่านไลน์ โอ้ อันนี้อาจ๋ารย์สมัครเน่อ ทีมงานฟัดฝายหินนะ ทีมงานถ่ายทอดสด เปิ้นก็ตักมาตังไลน์ ก็อยู่ตวยกั๋นเนี่ย ไปตักคืออย่ามาอู้จ๋ากั๋นนี่ อาจ๋ารย์สมัคร แม่แดงอำพรเน่อ ฟังอยู่เจ้า แม่แดงอำพรนี่ไปอยู่แต้นดอกไม้จอมตอง เจ้าชายเก้าเผ่าอยู่ปู๊นแม่ทาเน่อ ฟังอยู่ครับ แม่อุ๊ยน้องตวยตื่นแล้วเจ้า ฟังอยู่ แล้วก็มีอันนี้ บรึ๊บ ปุดโต มันต้องแปลอันนั้นลงเน่อ อันนี้มันเป๋นตั๋วฝรั่งเนาะ เนี่ย ตุ๊ลุงต้องแปลหื้อฟังอะนะ ตุ๊ลุงฮู้เดียวนะ แล้วก็แม่ครูเพลินพิษทิพย์พฤกษ์ ตวยจากบ้านแป้นนะ ไหว้สาเจ้า แม่หลวงสุมาลังกาพินตวยก็กราบไหว้สาตุ๊ลุงเจ้านะ โยมแม่ชีจินตา จินพานีอู่ทองเน่อ นะ เจริญปอนเน่อ แม่แสงเอ่ย ชุติวงศ์ ตวยจากแม่ย้อยสันทรายนะ แล้วก็ปุญญธรรมโม หลวงปู่เน่อ ตุ๊ลุง ตุ๊อุ้ยเฮาเนาะ หลวงพ่อบุญปั๋น ปุญญธรรมโม จากวัดแม่โป่ง แม่คำแดงคลองมี อันนี้ก็เปิ้นอยู่ปู๊น สันทรายคลองน้อยกะ หยังกะ แม่นกะ แม่เปิ้นก็ทำบุญมานะ ทำบุญมา แล้วก็มีโยม ปี้ยุพิน ปี้น้อย หอมมาลา อันนี้อยู่แม่โยกเนาะ อยู่แม่โยกก็ย่านนั้น ย่านนั้นศาลากลางอะนะ อบจ. ตวย คุณแม่การดา ศรีเนตร ตวยเน่อ นมัสการเจ้าข้าตุ๊ลุง เนี่ย ฟังอยู่ ยายแดงดอกตะล่อม ตวยเน่อ คุณโยมนวลนิชชาวชาติ ตวยนะ แล้วก็คุณโยม อันนี้หนองหานสันทรายเนาะ หนองหานสันทราย คุณพ่อไพบูลย์ ปกปิงเมือง แม่จรูน ฟังกั๋นอยู่เนาะ ชมรมสกาย 78 78 เนาะ แล้วก็ชมรมวิทยุสมัครเล่น ซีบี ดอยหลังถ้ำ ตวยนะ นิกรชัยน้อย ประธานห้องศูนย์ 601 น่านฟ้าเรดิโอ รุ่งนิรันดร์ ปันดอนตองเน่อ คุณโยมกัญญา จานะ จากทุ่งเสี้ยว เสียงเงียบไปตุ๊ลุง นี่ แล้วก็แม่ศรีธร บรรจง กันทวงศ์ ปี้อ้ายไต้โห จากน้ำดิบเหนือเน่อ โอ้ หลายเหมือนกั๋นเน่อ คุณมนฤดี จากจอมตอง พุทธนิมิตเนาะ แล้วก็มีโยม แม่สีดา แม่สีดา เวียงป่าเป่า ตวย ปิดปิ๋วแดงฝาง ปิดปิ๋วแดงฝาง โยมปัทมา ตวยเน่อ ฮ้องตุ๊อุ๊ย ตุ๊อุ๊ยเนาะ โยมปัทมา ขณะนี้เวลา โอ้ แตนเปิดสายก็ปอ 54 แล้วดู 5 โมง 54 เอา ลองเปิดสักสองสามสาย ลองโทรกั๋นเข้ามาลอ ต้านมหายังมาตวยเน่อ อ้าว โทรกั๋นเข้ามาตั๊กตายลอ แม่หลวง 089 955 6506 เวลาตึงมีเป๋นเลอะวันค่ำ บึดเฮาตึงอู้กั๋นน่ะเนาะ ตึงปะกั๋นวันค่ำ สลับสับเปลี่ยนกั๋นไป โอ้ แม่สุทัศน์ ดีมูล จากทุ่งปี้ โอ้ ทุ่งปี้ก็มาล้อมว่า แม่สุทัศน์เขาก็จะมาวันตี้ 12 นี่นะ เปิ้นว่านะ ทุ่งปี้ แม่สุทัศน์ ดีมูล ก็ส่งตังไลน์มา ฟังอยู่เน่อตุ๊ลุงนี่นะ 089 089-555-6506 เนี่ย ลองโทรกั๋นเข้ามาดู อ้าว เจริญปอน เจ้า ไหว้สาเจ้า หนาวก่อตุ๊ลุง ตี้ดอยนางแก้ว บ้านดอนหนาวแล้ว 10 กว่าองศา เปิ้นตานขนม ขอโมทนา ยายบ่ได้มา แต่ฮ้อมมาแล้ว ขอเจิญทำบุญตี้ดอยนางแก้ว ฟังกำนั้นแล้วเนินนาย ถ้าลบโควิด เฮาก็โอนไป หอมหน่อยหอมหลาย บ่เป๋นหยังเจ้า เพราะว่าต๋อนนี้โควิด 19 พันธุ์ใหม่เน่อเจ้า คือโอไมครอน อดกั๋นเอาเน่อ รอกั๋นไปก่อน หื้อโอไมครอนหายไป แต่ว่าต๋อนนี้ป้อแม่ตังหลายทยอยกั๋นไปเหลือ 3 วันเจ้า แถม 3 วันเจ้า กำยองวันละกำนะเจ้า กำว่านักเกนะเจ้า ภาษาไทยแปลว่าไม่เป็นเรื่องเจ้า ไหว้สาเจ้า เจริญปอน นักแก่เนาะ ครับ เจริญ ไหว้สาครับ น้องเบลกะ ครับผม เดี๋ยวตี 4 เกิ่งก็จะไปก๋านนะครับ อ๋อ ขอบคุณเน่อ น้องเบล ครับ ก็เลยโทรมาหื้อกำลังใจ๋ครับผม สาธุ ครับ สุขภาพแข็งแรงครับ ตุ๊ลุงครับ ดีละ ดีแล้ว ไหว้สาครับ น้องเบล เปิ้นจะไปกาดเน่อ นั่งตุ๊กๆ ไปเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลปพร สินเตี้ย บ้านโฮ่ง ละปูนเน่อ ฟังตุ๊ลุงเตศน์ธรรมมาสังไหว้พระเนาะตุ๊ลุง เจ้าแล้วเน่อเจ้า โอ้ เจ้า ยินดี กราบไหว้สาเน่อตุ๊ลุง สาธุ รักษาสุขภาพตวยเน่อ เจริญปอน เจ้า สาธุ สาธุเจ้า แม่สุแก้วเนาะ ศรีลาภรณ์ อ้าว สามเณรเอาลักษณ์ ปัญโญนันท์ นิมนต์เลย ครับผม แปลว่า ปู่เศรษฐีเนี่ย เศรษฐีได้กาตานเนาะ แต่บ่ได้ แต่ไปผิดศีลกู้ข้อ ข้อใดก็ผิดหมด ก็เลยไปตกอยู่ไปเป๋นเปรตเป๋นผี ก๋านว่าบ่มีพระพุทธเจ้า ก็บ่มีอันเอาธรรมไปจ้วยก็บ่ได้ป๊น ครับผม ครับ ชัดเจนดีเนาะ ครับผม อันนี้ก็ก๋ำลังใจ๋หลวงลุงนะครับ วันพูกปะกั๋น พูกวันเสาร์ พูกปะกั๋นเน่อ ครับ ครับ วันพูกปะกั๋น ครับ สาธุ เดินทางแคล้วคลาดปลอดภัยเน่อ ครับผม กราบไหว้สาครับ สามเณรเอาลักษณ์ ปัญโญนันท์เน่อ เจริญปอน กราบไหว้สาครับตุ๊ลุง โอ้ ป้อน้อยบุญปั๋น รองเท้าจั๊บปอดีเน่อ โอ้ ขอบคุณครับ ขอบคุณครับ เปิ้นตานยาน มาเถิงบ้าน 5 โมงป๋ายตุ๊ลุง แต่ว่า โอ้ ปอดีก่ะ ปอดีก่ะ โอ้ จะโทรปิ๊กมาหาตุ๊ลุง ขอค้ารบกวนตุ๊ลุงส่งน้ำอยู่ใก้เนาะ เป๋นหยัง เป๋นหยัง ไปเถิงบ้านปลอดภัยก็ดีใจ๋ละนะ มาปะกั๋นหันหน้ากั๋นก็ดีใจ๋ กราบไหว้สาครับ โอ้ ดีเน่อ ป้อน้อยเน่อ ครับผม สาธุ โธ่ ป้อน้อยบุญปั๋นเนี่ย เปิ้นก็มาว่านะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อันนี้แม่สีทอน หนองบัวไชยปราการเนาะ เจ้า ไปเถิงวัด วันนี้บ่จะได้เนี่ย บ่ชัดเจนเลยเนี่ย บ่ชัดเจนนะ เสียงตะกี้มันหาย ดับๆ หายๆ ดับๆ ดับๆ ฟังคืนไหน พระบาทอุดมเจ้า อ๋อ ดีก่ะ ดีก่ะ เพราะว่าเกี่ยวกับสันเตอก็อินเทอร์เน็ตอะ มันก็จะขาดๆ หายๆ พ่องอะกั๋นเนาะ มาจับใจ๋ความได้ก็เอาแล้วเนาะ มาเจ้าแล้วเน่อ ขอบคุณหลายๆ เน่อ เจ้า ขอบคุณหลายๆ สาธุ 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 เจ้า หนองบัวไชยปราการนะ เจริญปอน ขอสาเจ้าตุ๊ลุง แม่พิมพ์เนาะ เจ้า แม่พิมพ์ ฟังแต่เจ้า ตาแดด เจ้า ยินดีอะเน่อ แม่พิมพ์เน่อ ชัดเจนดีเนาะ ไหว้พระเจ้าตุ๊ลุง โอ้ ดีแล้ว สาธุ อันนี้เป๋นเพลงลูกกรุงเนาะ โอ้ บุตรก็ฟังแหมวันค่ำเน่อ บุตรนะ สแตนด์บายไว้เลย เจ้า แต่ว่าก็ฟังวันค่ำ ดีละ ดีละ โอ้ กัน เจ้า สาธุเน่อแม่เน่อ เนาะ เจ้า ไหว้สาเจ้า ก็ แต่ว่านี่ก็คนหลายเนาะ ช่วงเจ๊า กิ๋นข้าวตอนแล้วก็บ่หลายละนะ ก็ฟังเตสน์ วันนี้ก็มีเตสน์อยู่เน่อ มีเต็ด เจ้า หนึ่งสอง เจริญปอนแม่ เจ้า ไหว้สาเจ้า แม่หลวงโอนนะ เจ้า โอ้ หลวงโอนจะมาผูกเนาะ เออ 12 กะ วันเนี้ยกะ วันเนี้ยกะ อ๋อ มาวันนี้ เอาสลีหม่อมจืนมาแล้ว เนาะ เออ เอารถตู้มากะ เออ เอารถส่วนตั๋วไป อ๋อ เออ ดีกะ ดีกะ รถส่วนตั๋วไปนะ วันไอ้น้อยไปส่งอย่า อ๋อ ดีกะ ดีกะ เจ้า มาปะกั๋นเด้อ บึดนะ กอยมาก็บ่ต้องฟ้าว บอกหื้อน้อย เจ้า บอกหื้อน้อยว่า เอา 15 20 แล้วอีกอะ เด้อ เออ ขึ้นนั้นด่านแรกก่อนเด้อ ด่าน เจ้า ตางนั้นดอยสะเก็ดเนี่ย มันเจริญไปเนี่ย ถ้าว่า เออ ถ้าว่าขึ้นตางนั้นเวียงป่าเป้านี่ได้จับลาวนะ เออ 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 ก็เป๋นหยังว่าประทับใจ๋คนเฒ่าเปิ้นนั่งล้อเข็นขึ้นมาแหละ แต่เปิ้นหามขึ้นมานะ อาจ๋ารย์พระครู เจ้า เปิ้นได้ไปปันปอน โอ้โห เปิ้นใจ๋เถิงใจ๋เกินร้อยเนาะ แม่นละ ประทับใจ๋ แม่นละ ประทับใจ๋ตี้ลูกหลานเปิ้นป่าวมานี่นะ โอ้ เจ้า เปิ้นป่าวกั๋นมานี่นะ แม่หลวงเขาเนาะ เจ้า ขอบคุณหลวงโอนเด้อ บึดปะกั๋นเนาะ เออ บึดปะกั๋นเนาะ เจ้า เจ้า ยินดีเนาะ เจ้า แฮปปี้เบิร์ธเดย์ แฮปปี้ โอ้ บ่ใจ้ บ่ใจ้ เออ กู๊ดไนท์ เจ้า เออ บ่ใจ้ ตุ๊ลุงก็ว่าไปเลย เจริญปอน ไหว้สาลุง โอ้ ป้อบุญมี ยังมีกระตังเฮาฮะ มีกระตังเฮา ตังนั้น เวียงป่าเป้านี่ ป้อวินเขานี่หายแซบโล ชัดเจนเด้อ ป้อบุญมี โอ้ ชัดเจนดีนะ เดี๋ยวเนี่ย เออ เออ ชัดเจนดีเนาะ ชัดเจนดี เดี๋ยว เดี๋ยว โอ้ย ไม่ดีไปแล้ว มันกูขับ อ๋อ เออ เริ่มโดนเนาะ เออ เดี๋ยวเราจ่ายเป็นหมดแล้วนะ บุญเด้อ จ้ะ แล้วไปนะ จ้ะ สาธุ อยู่คนเดียว อยู่คนเดียว โอ้ อยู่คนเดียว เดี๋ยว เป๋นหยัง เป๋นหยัง ถ้าฟังเอาเด้อ ฟังเอา ครับ เดี๋ยวเจาะ ครับ บรรจุอันวัตถุมงคลหื้อเด้อ เออ ในฐานะครับ ตี้ว่าแฟนคลับเนาะ อาจ๋ารย์มหาเปิ้นมาแล้ว เปิ้นว่าต่อสัก 10 นาทีเนาะ เปิ้นว่านะ เผื่อหื้อนี่นะ เจริญปอน อาจ๋ารย์มหาเปิ้นมาแล้ว สักสองสามสาย ครับ อาจ๋ารย์นิพนธ์ ไหว้สานิมนต์เลยครับ อาจ๋ารย์ครับ ครับ สวัสดี กับสวัสดีอะไรล่ะครับ โทรมาให้กำลังใจครับ โอ้ ฟังดูอยู่ครับ